ఓం లక్ష్మీ గణపతే నమః. సర్వసిద్ధి వెంకటేశ్వరాయ నమః. పెరుగు అన్నాన్ని మీ కులదేవత ఎవరైతే ఉన్నారో వారికి, మీ కులదేవతకి పెరుగు అన్నాన్ని నైవేద్యంగా పెట్టినట్టయితే మీ ఇంట్లో అధికమైన ధనప్రాప్తి కలుగుతుందని మన పూర్వ గ్రంథాలు చెప్తున్నాయి. మీరు కూడా ఇది ప్రయత్నించి చూడండి. ప్రతి ఇంటికి ఒక కులదేవత ఉంటుంది. ఆ కులదేవతకి పెరుగు అన్నాన్ని నైవేద్యం పెట్టి మీరు పూజించారంటే మీ ఇంట్లో అధికమైన ధనప్రాప్తి కలుగుతుందని చెప్తున్నాయి గ్రంథాలు. ప్రయత్నించి చూడండి. ఓం నమో వెంకటేశాయ నమః. ఓం శాంతి శాంతి శాంతి.